নির্বাচনে জিতিল। শাহিদ ভাই জিতিল। হ্যাঁ ভাইয়াইন, আমি মনে হয় মেম্বারি বেচিলিমু। আমার পঞ্চ কাজ অইলো সাবেক চেয়ারম্যানর গেছ থাকি হিসাব নেওয়া। হুজুর, ঢেলে দেই? তোর বাপরে দে, কাটলির ফুয়া। আইছো বালা কথা, খালি গুনুর গুনুর করো কিতা? গাঁওর মানষে আমারে চেয়ারম্যান বানাইছইন, তারার সুখর লাগি। অততা অইবো করি বুঝরাম না। শয়তান তো, বেটিন দেখিয়া মজি গেছে। এক আত দি ধরলে লড়তায় পারতায় নায়, আর কি পাওয়ার। ইয়াল্লা, শ্বাস বন্ধ অই যার রে বইন। ছাড়, ছাড়, ছাড়। ও ভাবি, এই ভাই বারো যাই। চেয়ারম্যান চাচা, আমরারে কিতার লাগি ডাকলা? এই তো নষ্ট অইবো অইবো, বেটার লগে বউগুতাও খুয়াইবে। সুমি, আমি তুমারে ভালোবাসি। ও ওলা দরিয়া দেখা। তুমার লাখান দুই চাইরটা, ইতা সুমির লাগি কিচ্ছু নায়। আইজ তাইরে দেখিলাইমু। আমার মায়ার জনগণ অত বেইমান অইলা কিলা রে ভাই। বৈতল চেয়ারম্যানর ফুয়া আর বিধবা বেটির ফুড়ি। ঢেলে দেই? তোর বাপরে ঢেলে দে। আসল কথা ক, তুই আমার ঘরো হামাইছলে কিতার লাগি? তাই রাজি অইবো, তাইর মাও রাজি অইবো। আস্তা গাউয়ে, তুমি বৈতল চেয়ারম্যান নামে তুমারে চিনইন। কিতা রে মেম্বার অকল, আমার সময় তো নিয়া বস্তা বস্তা বাড়ি তাড়াইছো। হুন রে বৈতল, কথা ঘুরাইস। হুজুর, ঢেলে দেই? তোর বাপরে দে। দেখো বে বাগুড়িয়ে, এই, এই বাগুড়িয়ে, এই, এই বাগুড়িয়ে, এই, বাগুড়িয়ে, বাগুড়িয়ে।